คุณได้สิทธิ์นั้นเดี๋ยวนี้ เอาหยังอีก นี่หยังแน่ล่ะ เอาลาบมาแล้ว เอาลาบ ก้อยได้แล้ว อ่อมนั่นก็ได้แล้ว เอาอีกสิ อ่อมหรือสิเอาต้ม เออ เอาต้มครับ ต้มแซ่บ ต้มแซ่บ ต้มบ่ขม เออ สิเอาขมหรือบ่ขม เอาขมๆ เยอะ เนี่ย ต้มขมหนึ่งตัว ต้มขม เออ หัวปลาเด็กน้อย หัวกั้นเว้ย ไผสิ คุณได้สิทธิ์นั้นเดี๋ยวนี้ ฮ่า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  หมายังย่านนี่ จะต่อทางที่หลัง หัวกั้นผมคือเป็นตะขาบปดนี่เว้ย นี่ ใส่ก่อน ใส่ก่อน มดแดง สุดยอดเลยคือมดแดง ไข่มดแดง เฮ้ย ใส่ก่อน มันสุดยอดแล้ว กระทัดมัน สุดยอดเลย อ๋อ มันอยู่ เอ้า อยู่สูง เออ ก็เป็นของเราสุดยอด เจ้าบ่ทันมุกเขาหรอก ขนาดมันสุดยอดละยุ่น นี่ มันเป็นความจริงแล้ว เบิ่งไว้ใช่ไหม นี่ใช่ไหม ทุกสิ่งทุกอย่างดิ มันตลกหรือมันบ้า กูบ้า กูบ่มากินข้าวแนวนี้กับมึงดอก ใส่คอ ใส่คอ รักกัน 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 เหมือนเดิม บอกสิเด้อ ข้าสิหายเบิดเด้อ หนุ่มกรรชัย หนุ่มศรราม พวกท่านมีผลงานสร้างมาให้ประชาชนได้ภูมิอกภูมิใจ ไอ้แต่กูแพ้พอดีนี่ ว่ามันไก่ดิ เออ เนี่ยละดี รอเบิ่งเหรอ เออ สักน้ำมันบ่มีสี เหนียวหลาย เดี๋ยวนี้ยัง ฟันกลัวโลด แกเป็นคนอีก คนที่เขาว่าอยากที่เขาว่า ถ้าเรื่องก็ถามว่า มันบ่มีคนมาโทรมาหาเจ้าดอกนะ เจ้าบ่ต้องไปห่วงดอก แม่นบ่ เออ ว่าบ่มีคนโทรมาหาดอก เหรอ โอ้ ดี แต่เงินคือเติมอยู่ มีแต่โทรหาเขาเหรอ ว่าเติมให้กับเบิดถิ่มเดือนซื่อๆ บ่มีคนโทรมาหาจักเทื่อ เมื่อวานบอกรักกันเป็นหลายครั้ง วันนี้กลับจำ อย่าไปถ่ายข่อยเด้อ ข่อยบ่รอเด้อ เมื่อยนำเด้อ เออ เออ บ่ต้องมาเมื่อยกับผม เออ รอผู้เดียว อลังการงานสร้างท่านครับ ครับผม มื้อนี้กินเหล้ามากครับผม ม่วนซื่นฮู้แซ่กันหมู่พวกกันครับผม ว่าเฮ็ดแจ่วขมว่าซั่นว่า วิธีการเฮ็ดแจ่วขมเนาะ โอ้ เฮ็ดแบบใดจุ สำหรับเฮ็ดจุเนาะ บางคนอยากเห็นเนาะ เพี้ยใส่แล้วก็ ดีเนาะ ดีซะอีกจ้ะ ดีแท้ ต้องเป็นดีแท้นะครับนะ น้ำปลาบ่ต้องหลายจ้ะ เพราะว่าเฮาผสมกับดีไปแล้วจ้ะ เอาละ ชูรสเน้นๆ จักหน่อยเวลาเฮ็ดน้ำจิ้มจ้ะ บ่ใส่บ่แซ่บนะจ้ะ บอกตรงๆ เลยจ้ะ เอาละ พริกนี่ต้องเป็นพริก พริก คั่วเอง เน้น ๆ พริกก็เน้นๆ จ้ะ สองช้อนแล้วก็เน้นๆ คือกัน แต่ข้าวคั่วก็สองคือกันจ้ะ อย่างละสอง ค่ะ พริกป่นสอง ข้าวคั่วก็สองจ้ะ มันจังสิข้นๆ จ้ะ เอาใส่ทั้งเพี้ยทั้งดีเนาะ จ้ะ เพราะว่าเฮาสิจุ คันใส่แต่ดีมันสิบ่หอมจ้ะ เพื่อเฮาสิดับกลิ่นคาวไปในตัวพร้อม ความนัวความแซ่บ เอารสชาติแบบใด โอ้ ผมเอาลำ บ่อำลำละ เต็มที่แล้วจ้ะ เต็มพิกัดเลยแม่นบ่ อันนี้นะครับเด้อ ข้าวคั่วอีหยังครบหมดแล้วจ้ะ แค่นี้นะครับ ง่ายๆ ครับผม หอมผักชีก็เฮ็ดข้นๆ เลยจ้ะ เวลานั้นเฮาสิเอาตุ้ยเอาเลยจ้ะ นี่แหละ มันจังค่อยนัวจ้ะ เวลาเฮาตุ้ยลงไปจ้ะ สำหรับแจ่วเมื่อกี้นี่เฮาก็สิมาใส่สำหรับจุตับเนาะ จุตับจ้ะ หรือจุเนื้อเนี่ยเนาะแม่เนาะ ตับ ตับ เพิ่นอยากจุตับว่าซั่น แป๊บหนึ่งครับผม แล้วแจ่วเฮาก็แล้วครับ ตับเฮาก็เรียบร้อยแล้วเนาะ ครับผม เดี๋ยวเสิร์ฟเลย อ่ะ จุตับมาละ จุตับมา จุปะเนี่ย เออ อันนี้ของแท้แจ่ว เอ้ย บาด จังได๋อะ โอ้ย นี่ กินแซ่บแท้เนาะบาดนี้ โอ้ย ผักหญ้าคาหุ่น อะไร เขาเอิ้นหยังกะ ตับ จุตับ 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 ตับหวาน สุดยอดแล้ว มันสดใหม่ ตับใหม่ๆ เลย โอ้ นี่ก็บอกไว้ว่าร้านเดียวมัก ต้องใส่มือนะ อุ้ยเอ้ย โอ้ นี่เลยฮะ เอาเลยป๋า ผักชี ผักกระเด็ด โอ้ย โอ้ ลาบนี่ขึ้นชื่อเรื่องชา เออ กินไปเลย หากินร้านอื่น เออ โอ้ย ร้านนี้นี่บอกแล้วไว้แล้วครับ อ้ายสุชาติสิมาเด้อ พูด บอกกล่าวกันเบิด เว้าหรือพูด ทั้งเว้าทั้งพูดนั่นแหละ มันก็คำเดียวกัน ตีขอรอพร้อม ปัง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  เออ สุชาติมาเด้อ เพิ่นว่า เออ อันกระดิ่งเพิ่นน่ะนะ ปิ้ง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 อะ เหรอ ประกาศไปนำทางพร้อม เออ เจ้าชื่อเสียงเรียงนามลือลั่นเลย ไกลเลย เอาอีกแล้ว นี่มาแล้วก็ เออ น้องสาวเจ้าเด้อเนี่ย กินเหล้าเด้อ ตกลงกันไว้แล้ว มันจะลาที่เขา ตกลงกันไว้แล้วว่าสิมาร้านนี้ ก็ต้องมา ก็ต้องมา นี่ล่ะ ไอ้บัดแล้วก็อยากกินอยากกันเนี่ย แต่ทุกอย่างนี่ โอ้ แต่ลาบนี่เบิดไปก่อนแล้ว อันนี้มัน สิแตกลาบเบิดเลย ใช่ เพราะว่ามันยังบ่ขาดน้ำมัน ลาบมันแซ่บโพด แล้วกัน ฝีมือสุดๆ เนาะ ดีมากเลยครับ ผมก็ให้มาซื้อย่างไก่ตอนเช้า ข้าวเหนียว ผมว่าจะมาซื้อลาบเนาะ มีเมียนำเขาเจ้าอยู่บ่เดี๋ยวนี้ ไหน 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 ฮะ ไหน ว่ามีย่างไก่ย่างเป็ด แต่ว่าลาบแซ่บ แต่ว่าให้มันซื้อย่างไก่ โอ้ย มันเบิดแล้ว มาแต่เช้าตัว บ่พูดถึง มันเบิดแล้ว พูดถึงว่ามี มื้ออื่นมีย่างเป็ด เหรอ มื้ออื่นนี่มากินบ่ บ่ นี่เลยกิน มื้ออื่นบ่ได้เฮ็ดงาน สุดยอดเลย เออ นอนอยู่เฮือนอีกแล้ว เออ ก็มากินย่างเป็ดเจ้ามื้ออื่นน่ะ เอ้ย สร้างเสียงอันนี้เว้ย สร้างอันนี้ ขับรถกันแฮงหลาย ผักทุกอย่าง ผักชี เอ้า โอ้ เร็วๆ เร็วๆ ลาบเบิดละ คุยจานเปล่าบัดเพิ่นนี่ก็ได้ โอ้ย ฮอด หิวข้าวแฮงหลาย หิวข้าวแฮงว่ะ คุยฮอดไอ้เบิ่งดู โอ้ เบิดอีหลีอะ อุ้ย แซ่บว่ะ โอ้โห เฮ็ดแซ่บ แซ่บอยู่ ต้มหรือไว้ทีหลังก็ได้ อุ่นก็ได้ เฮ็ดมาให้มันทันเด้อ เดี๋ยวมันสิเครียดเด้อ มันเครียดเด้อ มันกินบ่ทันมันน่ะ ไปกลางทางขายก๋วยเตี๋ยวอยู่ก็ว่าหิวข้าวเด้อ เออ เขาสมน้ำหน้า อยู่กับก๋วยเตี๋ยวบ่กินก๋วยเตี๋ยว เอาก็จัง เดี๋ยวนี้ขอให้เจ้าขายก๋วยเตี๋ยวอยู่ บ่ต้องห่วงครับเรื่องนี้ แต่ว่าร้านนี้นี่ ร้านแซ่บโพด มันแซ่บโพด ถึงผมบ่มา ลูกเมียก็มา แต่เพิ่นยังบ่รู้ว่าลูก เมียถูกขายบ่ ไม่ใช่นะ ฮะ เมียถูกขายบ่ บ่ บ่มี คนขี้ยา เอาหลายอย่างเลย เอาอย่างเดียวเหล้าก็พอแล้ว พอแล้ว อย่ามาขี้ยาดอก บ่ยุ่งเด้อ ผู้ใดแต่ว่าฮู้เบิด บ่ อ้าว มึงเอาไปหยัง บ่จำบ่ เออ นั่นล่ะจำ เออ กินให้แม่เนี่ย ไป เดี๋ยวอยู่ใกล้ อยู่ใกล้ เอาเบียร์มาสักขวด ที่แรกๆ คือจังอัน มันแต่หิวอะ มานั่งลงคือหิวแฮง เด้ เอ้า ในตู้อะ อยู่ในแดงๆ เนี่ย เห็นว่า เรียกว่า โอ้ย เอามาเลย สิเอามาเท่าไหร่ อย่าไปทายขวดเหล้าเขาเด้อ ขวดเหล้าเขาเป็นลิขสิทธิ์เด้ ทายตัดเนี่ยบ่เป็นหยัง เดี๋ยวไปทายไตทายปอด เนี่ย เออ เออ มึงบิ่มบ่เลย อั้นไว้อยู่หั่นครับ มึงบิ่มเลยอ้วนบักไงเลยว่ะ โอ้ นะครับ นายฮ้อยเปิดบัญชีดำนะครับ มื้อนี้หมู่พวกมาครับผม เมากะล่องกะแล่งมาเลยครับผม เออ เออ เมามาจากหม่องอื่นแล้วล่ะ พ่อแม่ก็ว่าใหญ่มานำกัน เมามาจากสำนักงานแล้ว เออ มาจาก เมามาจากสำนักงานแล้ว เออ ก็เลยมาปลดปล่อย เออ อันกินแต่เหล้า ข้าวบ่กิน เพราะฉะนั้นว่าแบบเกลียด หิวข้าวมาถึงนี่นะครับผม อันสำหรับมื้อนี้ก็แค่นี้นะครับเนาะ ครับ เรียบ